আমারে থইয়া যাইবায়গি বিদেশ, আমি একলা একলা কিলা থাকমু বাড়ির মধ্যে? তুমি অত টেনশন করো কিতা লাগি? সুলতান আছে বাড়িত, আর পরে তো কটাই চাচা আছইন, কটাই চাচায় দেখিয়া রাখবা। আর ঘরো তুমারে থইয়া যাইমু, তুমি একটু খিয়াল নজর রাখিও, আর সুন্দর অইয়া চলবায়, এলাকাত যেন কুনু মানষে কুনু সময় বাদ না কয়, সব সময় সুন্দর অইয়া চলবায়, ঠিক আছে নি? তারা তো সব আছইন বাড়িত, তারা আর তুমি সমান নি? এই, তুমি অত টেনশন করো কিতা লাগি? আমি তো আইমু, আর ফোন তো আছেউ, যোগাযোগ করমু, ফোন রিসিভ করিও। ও আবুল, আবুল নি রে? আসসালামু আলাইকুম, চাচা নি বা? ওই রে আবুল। আল্লাহ। ও বাবা, ভাতিজা, ওই বালা। শুনলাম তুমি যাইতায়গি। জি অয় চাচা, যাইরাম গিয়া। আর আলাইকুম সালাম, বালা নি গো মাই? আসসালামু আলাইকুম। আলাইকুম সালাম। শুনলাম যাইরায়গি বুলে, হাছা নি? ও, আইজু যাইরায়গি নি বা? জি অয় চাচা, আমি তো যাইরাম গিয়া। আমার ভাই আর বউর ভাই একটু খিয়াল নজর রাখবা। আপনে তো আছইন মুরব্বি হিসাবে। দুরো বেটা পাগল, ইতা কওয়া লাগে নি খিয়াল নজরর কথা? ইগু তো আমার দায়িত্বত পড়ে। জি অয় চাচা, জানি তো কওয়া লাগতো নায়, কিন্তু মনে তো বুঝ খান না। তুমি কুনু চিন্তা করিও না, নিশ্চিন্তে থাকিও। তারা ছোট মানুষ চাচা, ভুল ত্রুটি করতে পারে, ক্ষমার দৃষ্টিতে দেখবা। হায় রে হায়, ইখান কওয়া লাগতো না রে বা, আমার পাগল ফুয়া, ওতা কইন নি চাচারে। তে চাচা যাইগি, দোয়া করইন জানু। হায় রে পাগল, দোয়া কইয়া নেওয়া লাগে না, আমরার দোয়া তো তুমরা বাইচ্চা কাইচ্চার লাগি আস্তা জীবনও আছে রে। তে চাচা দোয়া করইন জানু। আচ্ছা, দেরি অই যার, আইয়ো, যাইগি আমরা। সময় অই গেছে। আয় না। অত দেরি করে কিতার লাগি, ভালা লাগে না। কিতা অইছে? অত দেরি কেনে আইজকে? লেট অইছে, আমি কিছু বিজি আছলাম। বিজি আছলায়, নানি? খালি বিজি, খালি বিজি। আমি যেদিনও কই আমার লগে দেখা করতায়, খালি বিজি, নানি? তুমার বিজির আর শেষ নাই। অখন ইতা ফালাইয়া তো আমারে কুনদিন বিয়া করবায়, অখন কও। এতদিন যখন ওয়েট করছো, তাইলে আরো কয়টা দিন ওয়েট করো, ইনশাআল্লাহ আমি তুমারে বিয়া করি লিমু। খালি পরিবারে জানাইরায়, পরিবারে কইরায়, বিয়ার করন নামের লগে নাম নাই, খালি অউ পরিবারে জানাইলিরা তাইন। আইছইন আমার। বিয়া করতে পারলে বেটা প্রেম করে আর করবে, আর না করতে পারলে করবে না। যা গি, রাস্তা আছে ভাই। কিতা রে, তুই মোবাইল লইয়া ব্যস্ত নি? যে মজার খেলা রে বা। কারণ উন বেটা কিছু খাওয়া খালি মুখে বই রইছে। তোর তো লন্ডন থাকি টেকা আর ভাইয়ে পাঠাইরা, আর যে জামা কিনরে রে বা, সময় বালা গেল হলো। খাওয়ায় এখন কিচ্ছু। লগে টেকা আনছি না বে। তুই খাওয়া, খাওয়াইমু নে আমি বাদে। রে বা। আন কিচ্ছু আন। আচ্ছা লো, ও আচ্ছা, আমরা খাওয়াও বা কিছু, মটন টটন দেও বা কেক দেও। ওনে বন্ধু। হ্যাঁ। ওনে, বিল দিছে না, আমরাও দিই। আ বন্ধু, আ। খাই না, আমি অখন খাইতাম না বে, আমার ঘরো ভাবি রইছে। তুমরা এক কাম করো, তুমরা বও, তুমরা কেক আর ওগু আনো, ওগু দেও। আমার ভাবি রইছইন ঘরো, আমি আর আমার ভাবি একলগে খাইমু। কিতা অইছে বুঝছো নি? আর নেক্সট আইলে তুমরা যেতা খাই ভাই আছে বিল দিমু নে। এই আর কি, হ্যাঁ? দে, দে, নে। ওই, ভালা থাকো। আচ্ছা, যা। বন্ধু, বুঝলাম না কিছু। তাই যে সাতা দিয়ে খাওয়ার লাগি, হে খায় না, লইয়া লাগি বাবে রে। লগে মরগও নি লগে। তুই ল, খা, যে সাতা। তো স্যার, একটা কেক দেও বা। ভাবি, ও ভাবি, হ্যাঁ? কিতা করবে? না, ও তো আটাইরাম, কিতা অইছে? অগুন ভাবি আনছি তোমার লাগি। ওই তোমার তুই খাইতাম কি? তুমি এগুন লইয়া আইলা এখানে আবার এত করে? না, ভাই, আমরা তো বাজারে গেলে তোমার তুই খাই না। আচ্ছা, বও না। দুইটা আনছো, একটা তুমি, একটা আমি খাই। আচ্ছা, বাবা। আমরা এলাকার যেটা মাতিয়া কইছি, তুমি হুনিয়া ওই মনে মনে কষ্ট পাইতায়, বেজার অইতায় না। কত মাইনষে তো কততা কইবো রে ভাই। আমি তো জানি তুমি আমার ছোট ভাইর মতো। আমিও তুমারে ভাবির লাখান দেখি, বড় ভাইর বৌমার সমান। মাইনষর কথা কান করিয়া লাভ নাই। একমাত্র আল্লাহ সাক্ষী যে তুমি আমার ভাবি। আমি ওটা বলি, আর এলাকার মানুষর কুনু মাত আমি বুঝি না। এই বন্ধু, একটা জিনিস দেখছত নি তুই কিতা? ইয়াদরা সুলতান আমরার লগে আইলে, কিছু খাওয়ার লাগি দিলে, হে খায় না। ঘরো লইয়া যায় গি দৌড় মারি। বুঝলাম না বিষয় কিতা। ও, ইখান তো ঠিক কইছো। ও বে, আমিও কিছুদিন তনে অনুভব কররাম। ইখান তো ঠিক। আইজ 4 মাস ধরি আবুল গেছে বিদেশ, টেকা পয়সা যেতাউ ফাটার, ফাটায় তো সুলতানর গেছে আর তার বউর গেছে। কটাই মিয়ায় কলা খাইরা, তে কলা খাইতা নায়, সুযোগ যখন পাইছি, এখান আঙ্গুল দেই। ও বেটা লিমন। জি চাচা। কার কথা মাতো? না বা চাচা, ও যে সুলতান, ও তার কথা কই আমার। ওই রে পুত, বহুত বড় খারাপ। কুনতা জানো নি? জি না চাচা, কিতা? তে হুনো, মুরব্বি মানুষ অইয়া তো মিছা মাততাম নায়। ইখান তো তুমার তান মনো মাঝে আছে, হাছা নায় নি? জি অয় চাচা। ঘটনা অইছে গিয়া, সুলতান আর আবুলর বউ ই বাড়িত তারা ছাড়া আর কেউ থাকে নি। বুঝলায় তো আমার কথা। অখন তুমরারে যুদি আমার কুনুদিন দরকার লাগে, তে আমি পাইতাম, ও কইলাম। জি, জি, এই তো অবশ্যই। এ বন্ধু, হুনরায় নি রে? চাচা তো মিছা মাতার কথা না। আর ইয়াদরা সুলতানে যেতা করের, মানে, ইলা অওয়ার কথা, বুঝলে না নি? চাচা মুরব্বি মানুষ, কিলা মিছা মাত মাতবা? মিছা মাত। ইলা না অওয়া কইরা নি তুমি? চাচা, খাইছো? খাইছো। তো বুঝতে অইবো। কত বড় কারবারি। দেখমু, দেখমু কটাই মিয়ার লগে হে কি জাতর খেলাত লাগছে। হ্যাঁ, হ্যাঁ। বুড়ার মানষে যে কয় বুলে জোয়ানর জোয়ান কি বুড়ার এক দাম, আমার দাম কি খাড়াইতে পারবে? খাড়া, একটা ফোন করি। এই ফরিদ, ফরিদ রে, এই বাবার মোবাইলটা লইয়া আয় চাই। ও, আবুলর নম্বরটা আমারে লাগাইয়া দে। কিতা যে করছইন? ও দেখ, কুত্তার মাথা তিনটা। ওই যে, ওই যে। যাগি, যাগি। তুই হর। হ্যালো, আবুল নি রে পুত, আমি তুমার কটাই চাচা কইরাম। না, ও ফোন করলাম হুনো, এক দায়িত্ব দিয়া গেছলায় চাচারে, তুমার বউ আর তুমার ভাইরে দেখিয়া রাখতাম, পারছি না রে পুত। গোয়ালাত বান্ধিয়া কত বইল রাখবায়, ছুটি যায়। বুঝছো না নি? তে হুনো। টেকা আমার টান দিলাইলে, ও টেকা বন্ধ করলেও সবতা বন্ধ। ফুটুম ফুটুম হইতা কি কররা? টেকা দেওয়ায় কররা। ও টেকা যদি বন্ধ করিলাও, তে আর দেখবায়, ভাই আর লড়তা পাররা না। যেতার দরকার লাগে কইবায়, কটাই চাচার গেছ থাকি আনিও। ওই, ওই রে পুত, ওই। কুনু সমস্যা নাই, ফাটাই দিও, ফাটাই দিও। কিতা বুঝলায়, মিস্টার সুলতান মিয়া? কটাই চাচায় লাগাল পাইছে, হ্যাঁ। কলেজ তো বন্ধ আইজ 2 মাস থাকি, তুমার লগে দেখা অর না, যার কারণে আইজ পুষ্কুনির পাড়ো আইলাম তুমার লগে দেখা করাত। আমারও জানে টানে দেখা করতাম, এর তো আইলাম। তে তুমি ভালা আছো নি? অয়, আছি ভালা। আচ্ছা, এখন থাকি আমরা পুষ্কুনির পাড়ো কন্টিনিউ দেখা অইবো। তুমি আইও, আমি ফোন দিলে। তুমি ফোন দিও আওয়ার আগে আমারে, তে আমি অনো উবা থাকমু। আচ্ছা, আমি ফোন দিমু তুমারে। তুমি আইও পুষ্কুনির পাড়ো। আচ্ছা। এই হাগার ডান্ডু। কিতা চাচা? ও ভাই, কুনতা হুনছো তুমি? না চাচা, কিতা? দূর আল্লার বেটা, কুন দেশো থাকো? কিতা অইছে চাচা? বুঝাইয়া কউক্কা। ও বুঝবার লাগি ডাকছি। সুলতানরে চিনরায় নি, তুমার বন্ধু, ফ্রেন্ড, দুস্ত হকলতা যে। কত বড় খারাপ অইছে ইখান জানো নি? জি না, কিতা? কউক্কা কিতা? বেলবেলা মুখ আর ডেলডেলা কথা। ফট করি যেলা কইছো ইলা আমি কইতাম পাররাম না রে। জানো নি কিতা করছে? তার ভাইর বউর লগে তার সম্পর্ক, তার ভাইয়ে আমারে আতে গুটাই দিয়া গেছে। খিয়াল রাখতাম, খিয়াল কিলা রাখবায়? গোয়ালাত বান্ধা থাকলে আর খিয়াল রাখা যায় নি? গোয়ালাত বান্ধা রাখা মানে? চাচা, কুচ্ছু মাথাত হামার না, কিতা কইতা চাইরা আপনে? মাথাত হামার না। ইখানো কিতা মাথার মাঝে ব্রেইন নাই নি বে, মগজ নাই নি, গুফর আড়াই দিত। ঘটনা অইলো গিয়া তার ভাইর বউর লগে তার প্রেম, ইতা বুঝো নি? ই কিতা কইন চাচা? মাথাত হামার না, জ্ঞানহীন মূর্খ মানব। ঘটনা অইছে গিয়া। এখন বুঝছো তো? আচ্ছা, যাও। ডাকলে পাইতাম। ডাকলে পাইতাম। আসসালামু আলাইকুম। আলাইকুম সালাম। মূর্খ মানুষ। গাউত কততা ঘটের, কটাই মিয়া ছাড়া খবর নেওরা কুনু কুনু নাই। মরি গেছে। ও ভাবি, ভাবি, ইটা ভাত লইয়া আও। কিতা রে ভাই, বলো, তুমি কইতায় আর আমি লইয়া আইতাম, অবশ্য লইয়া আইছি। বাবা, আমি তুমার মুখ তুলি খাওয়াইয়া দিই। ভাবি, তুমার আতর ভাত না খাইলে আমি আরাম পাই না। ও, ইলা না কতদিন খাওয়াইমু? বুঝছো নি ভাবি? বউ আনো, বউয়ে খাওয়াইয়া দিবো। না ভাবি, তুমি থাকতে আমার বউ লাগতো না। তুমি আমারে যে মারলা। অইছে, অত বাইয়া ফিলা, নাও খাও। তুমি গো ভাবি, মারলা খান। ওই এক চিমটি ভাত খাইতে পারলে। বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে, বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে, দেওয়ানা বানাইছে। কি জাদু করিয়া বন্ধে মায়া লাগাইছে, কি জাদু করিয়া বন্ধে মায়া লাগাইছে, বন্ধে মায়া লাগাইছে, পিরিতি শিখাইছে। জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। বসে ভাবি নিরালায়, আগে তো জানি না বন্দের পিরিতের জ্বালা। বসে ভাবি নিরালায়, আগে তো জানি না বন্দের পিরিতের জ্বালা। না, ও মেঘ, ও রইদ, চলতায় কিলা? ও চেয়ারম্যান, এরে, কই যাইরায়? ও তো বাড়িত যাইরাম, বাজারো গেছলাম। বাজারো গেছলায় নি? এরে, তুমারে তুকাইরাম আমি এক কামে, এখান কথা তুমারে আমি হুনাইয়া রাখতাম। কিতা কইতে কও চাই? কইরাম, আবুলর ভাই সুলতানরে চিনো নি? অয়, কেনে, কিতা অইছে? আচ্ছা, আচ্ছা ভাই, ভাই আমারে। ঠিক আছে। বুঝছো নি বিষয়টা? বুঝছি, বুঝছি। তুমারে আমি অউ প্রাথমিকভাবে কইয়া থইলাম, আমি একবার বাড়িত গিয়া তুমার লগে মাতমু। অনে এইটাই যাও কি? আচ্ছা, বাড়িত যাই। আইও বাড়িত। ওই আইমু, আইও। অন্য এক সময় আইমু। আচ্ছা, যাই গে। পুরা এবলা বুঝবা, কটাই মিয়া কি জিনিস? ও মাই গো, আমার ডিম্পার লাশ। হ্যালো, কিতা রে পুত, কিতা কররায়? হ্যাঁ? ও, তুমার ভাই? হ্যাঁ। অউ যে ইলোটো তার গেছে পয়সা না পাঠাইয়া আমার গেছে পাঠাইছো। অখন বেটা পুরা সুজা। টেকায় তেলেং তেলেং করায় বেটা। ইখান বুঝো না নি? হ্যাঁ? ওই, ওই, অখন সবউ বালা চলরা। আইতায় নি তুমি? আইও, সমস্যা নাই। তবে এক কাম করো বা, আরো কিছু পয়সা পাঠাইয়া আর এক মাস কাম করিয়া, না লগে করি লইয়া আইবায় পয়সা আরো থুড়া। এক লট পাঠাই দেও চাচার গেছে। ওই রে পুত, ওই। হ্যাঁ? অশান্তি কররায় কেনে? না বেটা, চাচা থাকতে তুমি অশান্তি করতায় কেনে? যা অশান্তি করার তো আমি করমু, কিন্তু তুমি করতায় কেনে? ওই, না, না, পয়সা দিলাইছো, বালা করছো। যেন যেতা কইরা, ইখান তো চাচায় লাগাইরাম। এক লট পাঠাই দেও, পাঠাই আর নিজে লগে লইয়া আইও। লাইন কাটি গেলেন। হ্যালো, হ্যালো। দুটো কাটি দিছে। আইও, আইও, আল বাবাত লাগো। আর বেটাই, দুইটা করে। কই রে বউ সুলতান মিয়া, দিনকাল তো খুব বালা যার। ভাইয়ে বিদেশ থাকি টেকা দিরা, আর তুমি জিন্স ফিন্স লাগাইয়া খুব পাঙ্কু কররায়। কেনে বে? কিতা অইছে আইজ তোর? কাহিনী বড় রস্যে মাতস আমার লগে। বুঝরে না নি, শেপ পাইরে না নি, সারা এলাকাত নু গাঁওত সুর উঠি গেছে তোর নামে। কেনে বে? কিতা অইছে? ক চাইন দেখি খুলিয়া। কেনে বে? তুই জানোস না নি? কটাই চাচা নু সারা এলাকাত ঘুরিয়া ঘুরিয়া কইরা তোর কথা, তুই বুঝি ভাবির লগে ইসুস পিসুস করস। ই কিতা কস বেটা? আমি কিচ্ছু বুঝলাম না। ইতা মনে অয় বেটা এমনে ঢং করছে। ওই বা, হুনলাম তো ওলা। দূর বেটাইন, ফাইজলামি করার একটা সময় নাই। তুমরা সব তার খালি ফাইজলামি, তুমরার লগে আমি নাই। যাই আর কি আমি আমার মতে। দেখছত নি বন্ধু, উচিত কথা কইলে উচিত কই। আমার গেমও আছলাম, এই আমার গেমটা নষ্ট করছে রে। কি মজা গেম। আমারে দেখাতি। ও দেখ বেটা, সময় নাই। বুঝলাম না, সারা গাঁওত দেখি আমারে লইয়া বড় গবেষণা অইলো, আমার ভাবিরে লইয়া মাতামাতি, বিষয়টা তো আমার গেছে গাফলা লাগে। আচ্ছা যাই হোক, দেখি বাড়িত যাই কিতা অয়। ও চাচা, একটু খাড়াউক্কা। কিতা রে? থুড়া মাত আছে। কিতা মাত? মাত চাচা, অউ যে আপনে এলাকাত আটি আটি মাতিরা আমার বিষয়, আমার ভাবির বিষয়, অউ কামখান ঠিক করইন চাচা, নিজর চাচার লাখান দেখি রে বা। হ্যাঁ? তোর ব্যাপারে, তোর ভাবির ব্যাপারে? না, ঠিক করলাম না। তো কিতা করতে তুই? না চাচা, কুন্তা করতাম না, জিকার করলাম, ঠিক করলায়নি কামখান। আচ্ছা, তুই যে গতবার থাকিয়া বেয়াদব অইছস, ইতা কইতে পারস নি? মানে টের পাইরে নি? কিতা বেয়াদবি করলাম বা তুমার লগে আমি? বুঝছস না? অউ যে বাপর সমান বেটা রাস্তা বায় যাওয়ার পথে দাঁড় করিয়ে তুই হিসাব কিতাব লইরে, অখান বেয়াদবি। তুমি কিতা কম বেয়াদবি কররায়নি? না রে পুত, বেশি কররাম। মানে কিতা করতে? ফিটতে নি? দৌড়ো মিয়া, তুমারে আমি ফিটতাম কইছি নি? ফিটতে যখন কইরে না, তে যাইবার দে, খাড়া করলে কেনে? আমার চেহারা দেখতে নিজে সুন্দর লাগে না নি? সলমান শাহ লাখান। দূর মিয়া, তুমারে মাতানি আর বিপদ ডাকিয়া আনস কেনে রে, বুঝছস কি? সালাম আলাইকুম। ইয়াল্লা, ইগে টের পাইলো কিলা? আমি যে দগল ফসল করছি, অনে তো জাগাত খাড়া করি জিকাইলাইলো। চেয়ারম্যান ঘরো নি বা? ও চেয়ারম্যান। Chairman sub ঘরো আছইন নি? ওকে। আমি, আইও। আমি কটাই মিয়া। আইও, আইও। ও, বও। পাই না তুমাতানরে, কামর সময় মিলে না রে বা। কত যায় ঝামেলা থাকি রে বা। হায় রে হায়, এক চেয়ারম্যান অইছো রে বা। আমার চাইতে বেশি ঝামেলাত তুমি থাকো নি? চেয়ারম্যান তো বানাইলা অউ ঝামেলা ছাড়াইবার লাগি। এখন তো ঝামেলা সামলাইতে পারলাম না। হায় রে হায়, মাতাইয়া যে মনে হয় বিপদো পড়লাম। কটাই মিয়া বিপদি অই যায় নকল কানো। হুনো যে কামে আইলাম। আবুল অগু তো আইছে বিদেশ থাকিয়া। যেতা টেকা পয়সা রুজি করছে, হকলটি দিছে তার ভাইর গেছে। এখন চুরাগুয়া অস্বীকার যার। অখন অইলো গিয়া অউ, হে তার ভাইর বিরুদ্ধে, তার বউর বিরুদ্ধে বিচার ডাকছে। অউ বিচারখানো তুমারে পাইতাম, তুমি রায় দিবায়। কটাই মিয়া, কটাই মিয়া মাততা না, জবান না তাল্লা। অউ কইলাম। অত বড় ঘটনা ঘটলো, কটাই ভাই তুমি তো আমারে কইলা না। হায় রে হায়, দুষি লইলা রে বা, অখন তো কইলাম। ও তুমি কইলা করি অখন কইলা। আচ্ছা, হুনছো যখন অখান তা তুমারে পাইতাম, আচ্ছা। অউ চুরাগুয়ারে বানতাম অইবো। আচ্ছা। তার আমি অখন যাইগি। আচ্ছা, যাও, যাও। দেখিও, আচ্ছা। মিস করিও না। আচ্ছা, আচ্ছা, মিস করতাম না। বড় যন্ত্রণা, খালি বিচার আচার, খালি বিচার আচার। ও, অখন লাগছে, অখন ছুটাইছে বেটা। ঘটনা অইছে কি, আপনে চেয়ারম্যান সাব, আপনে তারারে জিকাউক্কা ঘটনাটা কুন জাগাত ফেস খাইলো? ও বাবুল, কটাই ভাই তো অনেক কিছু কইলা, অখন তুমি তুমার বক্তব্যটা কও চাই আমারে কিতা। ও কও রে পুত, নিঃসন্দেহে কও, chairman sub. Chairman sub, তইলে হুনউক্কা। ওই রে পুত, কও রে পুত, কও। টেকা পয়সা হকলটি বিফলে গেছে। চাচা মিছা মাতিছি না রে। ওই বা, কইরাম, হুনো। চেয়ারম্যান সাব, তাইন আমারে ফোন দিয়া কইছইন যে আমার ছোট ভাইয়ে আমার বউর লগে লীলা খেলা করের। এরপরে সম্পর্ক, এই সেই আগর মাগর সব কিছু আমার কটাই চাচায় আমারে ফোন দিয়া কইছে। ওই রে, লীলা খেলা মিছা নায়, নিজর চউখে নিজর নয়নে দেখিয়া গেছি। আচ্ছা আবুল, আর কিছু তুমার কওয়ার আছে নি? জি অয়, কওয়ার আছে। আমি আমার ঘরো টেকা পয়সা দেওয়া বন্ধ করি দিছি। এরপরে আমার কটাই চাচায় কওয়ায় আমি তানর গেছে সব টেকার দায় দায়িত্ব গছাইয়া দিছি। আমি যা টেকা পাঠাইছি, এরপরে আমার কটাই চাচার গেছেউ পাঠাইছি, আর কেউর গেছে টেকা পাঠাইছি না। ওই রে পুত, পাঠাইছো। চাচায় মিছা মাততাম নায়, ই জবানে মিছা মাততাম নায়, পাঠাইছে। ও শেষ নি তুমার কথা? শেষ কইরা কিতা? মেইন তো আমার কটাই চাচায় যেখান কইছইন, অখানউ আমি হাছা পাইছি। আমি আইয়া ঘরো আমার বউরে আর আমার ভাইরে সরাসরি আইয়া পাইছি। আচ্ছা রে বাপ, বুঝলাম, সব তো আমি বুঝলাম। কিতা কই? ওই, জিজ্ঞা। মেম্বার সাব, আপনেও যখন তার গেছে জবানবন্দি লউক্কা। কিতা বা, তুমার কুনতা কওয়ার আছে নি? জি অয়, আমার কওয়ার আছে মেম্বার সাব। কও, হকলর সামনে। কেন, আমার চেয়ারম্যান সাব আছইন, মেম্বার সাব আছইন, আমার কটাই চাচা আছইন। আপনারা যতখান জবানবন্দি হুনলা, আমার কটাই চাচা এবং আমার বড় ভাই, ইতা একটাও হাছা নায়, সব মিছা। ইতা অইলো গি সব গুজব। আমার মায়ার মতো ভাবিরে নিয়া অতা কেলেঙ্কারি মাত আমি হুনিয়া আইয়ার। দেখরায় নি বে, এক ধর্ম প্রচার করে রে, মায়ের মতো ভাবি। তোর ভাই অনে কইলা আতে গুটায় আইয়া পাইছে, ইখান তো মিছা নায়। এই বেয়াদব, তোরে নু আমি আতে নাতে পাইলাম। ভাই, আপনে চউখ দি যে একটা দেখছইন, ই ঘটনা ভুল, এর পিছনে দি আরো ঘটনা আছে। ও কিতা ঘটনা খান কও রে মনা? অয়, কও, তুমি কিতা ঘটনা খুলিয়া কও আমরারে। কিতা? কিতা? না ভাবি, কিচ্ছু নায়। কিচ্ছু নায়। সমস্যা কিতা? না, কিচ্ছু নায়। অত ফোনে মাত কার লগে? কার লগে অত ফোনে মাতো সারাদিন? ভাইরে ফোন লাগাইতাম নি, বিয়া দিলাইতাম নি? ভাবি, এই মুহূর্তে যদি আমি বিয়া করিলাই, আমি তুমার মায়া থাকি বঞ্চিত অইযিমু। তুমারে আমি মায়ার লাখান দেখি। ভাইরে, সবারও তো একদিন সংসার করা লাগে, একদিন না একদিন তো তোর সংসার করতে অইবো। ভাই, তুমি চিন্তা করিও না, ভাবি তো আছি। ভাবি, তুমি যদি কও, আমি রাজি আছি। আচ্ছা, বুঝছি। ওগো ভাই, তুমার কিচ্ছু কওয়ার আছে নি? আমি আর কিতা কইতাম, আপনারার বিবেকে যা ধরে আপনারা তা করউক্কা। কিতা বা কটাই ভাই, তুমি যেতা কইলায় আমারে, আর যেতা লাগাইলায়, এর তো লেশও পাইলাম না আমি। চেয়ারম্যান সাব, আমার আগেউ সন্দেহ অইছে যে ইনো কিচ্ছু একটা আছে। কিতা বা কটাই চাচা, হ্যাঁ? অখন মুখ কুম্বায় গেল। চাচা, মাতো না কেনে বা? তুমারে তো আমি বিশ্বাস করি রে বা, সব কিছুর দায়িত্ব গছাইয়া দিয়া গেছলাম। আইজ আমি ছোট ভাইর গেছেও শরমিন্দা অইলাম, শুধু তুমার কারণে। আসলে রে পুত, কিতা কইতাম, তুমি বান্দরর আতো কুড়াল দিলাইছো। আসলে তার ভাই বিদেশি মনো করিয়া আমি লুভো পড়ি গেছলাম। আমি আসলে তুমার ভাইরে কালার করিয়া তুমার রুজি খাওয়ার লালচো পড়ি গেছলাম। আমি স্বীকার করলাম, আমি ভুল করছি, আমারে আপনারা মাফ করি দেউক্কা। আর আপনারারে কইরাম, আপনারার যদি ভাই বিদেশ থাকে, তে ভাইর উপরেউ আপনারা ভরসা রাখবা, আমার লাখান কাঙ্গালর উপরে ভরসা রাখবা না।